ޖެހޭ ކަމެއް މީ. އެއީ، ދަރިއެއްގެ ސަބަބުން މައިމީހާ ކަރުނަ އަޅައިފިނަމަ، ދަރިއެއްގެ ސަބަބުން މައިމީހާ ކަރުނަ އަޅައިފިނަމަ، އެ ދަރިޔަކު ސުވަރުގެ ނުވަންނާނެ. އަޅުގަނޑުމެންގެ ކިތައް މީހުން، އަޅުގަނޑުމެންނާ ހެދި ކިތައް ފަހަރުތޯ އަޅުގަނޑުމެންގެ މައިމީހާ ރޮއެފަ ހުންނާނީ. އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ ނޭނގި. އެހެންވީމާ، އެ މަންމަޔަށް ގުޅަން ޖެހޭ، މަންމަޔާ ބައްދަލު ކުރަން ޖެހޭ، މަންމަގެ ހާލު ބަލަން ޖެހޭ. އަދި އެ މަންމަޔަށްޓަކާ އޯގާތެރި މީހެއްކަމުގަ ވާން ޖެހޭ. ތިބާ ކުޑައިރުއްސުރެ މަންމަ ތިބާއަށް އޯގާތެރި މީހަކަށް ވީ ފަދަ. ފަހަރެއްގަ އެ މައިމީހާ އަދާކުރަން ޖެހޭ ޙައްޤުގަ ތަޤްޞީރެއް ނުވަތަ އުނިކަމެއް އޮވެދާނެ. އެއީ އަޅުގަނޑުމެންނަށް ބެލޭނެ، އަޅުގަނޑުމެންނަށް މުއާޚަޒާ ކުރެވޭނެ އަދި އޭގެ ބަދަލު ހިފޭނެ ކަމެއް ނޫން. އަޅުގަނޑު ހައިރާން ވަނީ ވަރަށް ގިނަ މީހުން ގުޅާފަ މަންމަޔާ ބައްޕަ ގޯސްކޮށް ކަންތައް ކުރާތީ. އެ ދެމީހުން ފާފަވެރިވާނީ ކިހާ ވަރަކަށްތޯ؟ އޭގެ ބަދަލު އޭނައަށް ހިފޭނީ ކޮން ގޮތަކުންތޯ ބައެއް މީހުން ސުވާލު ކުރާތީވެ. ކޮބާތޯ އަގަލެއް، ކޮބާތޯ އަޅުގަނޑުމެންގެ ލަދު ހަޔާތް؟ ހަގީގަތަށް ބުނާނަމަ، މަންމަޔާ ބައްޕަގެ މުއާޚަޒާ އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ. އަދި ކިހެން އަޅުގަނޑުމެން ޖެހޭނީ ﷲގެ ޙަޟްރަތުން އެދެން ހެޔޮ ދުޢާ ކުރަން. އެކަލާނގެ ވަޙީ ކުރައްވާވަނީ، "واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا." ތިބާ އޯގާތެރިކަމާ އެކުގަ ކިޔަމަންތެރިކަމުގެ ފިޔަފަތް ތިރިކޮށްލާށޭ މަންމަޔާ ބައްޕަޔަށްޓަކާ. އަދި ﷲ މަންމަ ނެތަކަސް މަންމަޔަށްޓަކާ ހެޔޮދުޢާ ކުރެވޭނެ. އެފަކީރު އުފުލި ބުރަޔާ އެފަކީރުގެ ގައިގަ އެޅި ވޭނުގެ އަގު އަހަރުމެންނަށް އަދައެއް ނުކުރެވޭނެ. އެ މަންމަ ދުނިޔޭގަ ނެތްނަމަ، އެކަމަނާއަށް މިއަދު ބޭނުންވާ އެއްޗަކީ އަހަރުމެންގެ ހެޔޮ ދުޢާ. ޞާލިޙު ދަރިއެއްގެ ހެޔޮ ދުޢާ. އެ މަންމަ ބޭނުންވަނީ އޭނާގެ ދަރިފުޅަކީ ފަރުޟު ފަސް ނަމާދު ކުރާ ކުއްޖެއް ކަމުގައިވުން. ރަނގަޅު ޞާލިޙު ދަރިއެއް ކަމުގައިވުން. ޞާލިޙު ދަރިން ކުރާ ދުޢާގެ ފައިދާ މައިންބަފައިންނަށް ކުރާނެ. އެދެމޭ އަހަރެން ވެސް އިނދެލުމަށް ޖަންނަތުގަ މަންމަގެ އުނގު ތެރޭ. ކުރަމޭ މަ ދުޢާ ލިބުމަށް ޖަންނަތް އަހަރެންގެ ތި ލޮބުވެތި އޯ މަންމާ. ނުލިބޭނެ ފަލާޙާ ކާމިޔާބު، ނުލިބިއްޖެ ހިނދަކު ރުހުމެއް މަންމަގެ. ކުރެވުނު ކުށަކަސް ބުނެވުނު ބަހަކަސް، މާފަށް އެދި ގޮވަމޭ ހޯ.